반갑습니다. 해탈가문입니다. 오늘은 표고버섯 재배 방법에 대해서 2탄을 하려고 합니다. 저번에 표고버섯 재배를 한번 올렸는데요. 조금 설명이 부족한 부분이 있다 이래 가지고 제가 좀 참고를 더 해 가지고 이번에 2탄을 하게 됐습니다. 2탄은 좀 더 나름대로 체계적으로 하려고 생각을 했고요. 그리고 참조할 부분인 텍스트로 좀 표현을 해가면서 진행을 하도록 하겠습니다. 참고가 되었으면 좋겠습니다. 먼저 표고버섯을 하려 그러면 나무가 있어야 되겠죠. 그 나무 원목 선택에 대해서 말씀을 드리겠습니다. 표고버섯 재배에 사용되는 나무는 참나무류 외에 서나무, 밤나무, 자작나무, 오리나무 등이 사용되기도 한다. 이렇게 되어 있습니다. 참나무류에는 상수리나무, 졸참나무, 신갈나무, 물참나무 포함한다. 그 다음에 갈참나무, 굴참나무 등이 사용되고 이렇게 되어 있죠. 참나무류는 다 된다고 보면 됩니다. 예. 그 다음에 저온성 표고는 떡갈나무와 상수리나무가 좋고 고온성 표고는 신갈나무와 절참나무가 좋다. 이렇게 되어 있습니다. 저온성은 나중에 이제 그 뒤에서 한 번 더 나옵니다. 그때 보시고요. 참나무로는 다 잘 표고버섯에 맞다 이렇게 보시면 됐습니다. 그 외에도 뭐 이런 밤나무나 이런 것도 된다는 것은 활엽수들이 대부분 활용할 수 있다 이렇게 보면 됩니다. 참나무 보면은 열매가 보면 다양하게 열리죠. 잎도 좀 다양하고요. 그래서 참나무는 이런 참나무 열매가 열리는 이런 종류들은 다 표고버섯에 활용될 수 있다는 거고요. 이런 서나무 같은 경우에도 되는 거죠. 그래서 이런 것을 전체적으로 사용할 수 있다 이렇게 보시면 됩니다. 껍질이 얇은 상수리나무 종류나 상수리 종류가 버섯이 더 빨리 나고 더 비싸다 이렇게. 요거는 이제 제 개인적으로 제가 전에 좀 막 이렇게 버섯에 대해서 공부하고 다닐 때 들은 이야기입니다. 이것도 잘 된다 하더라고요. 상수리나무 종류, 껍질이 얇은 아주 막 탁탁 거북청처럼 이렇게 갈라지고 두꺼운 나무가 아니더라도 그 나무에서 더 잘 난다 하더라고요. 참나무는 탄닌 성분이 있기 때문에 썩지 않고 오래 가기 때문에 표고버섯에 더욱 적합하다 이렇게 보시면 되겠습니다. 그리고 일반적으로 표고버섯 원목은 지름이 10에서 15 전후가 사용되고요. 지름이 10에서 15 정도가 작업하기 가장 쉽고 적합하고요. 길이가 1m에서 1.2m 정도가 좋다 이렇게 되어 있습니다. 그러니까 요 길이는 참나무 길이는 1에서 1.2m가 좋고요. 요 직경은 10에서 15cm 정도가 좋다는 거죠. 이런 게 이제 덜 만지기가 좋으니까 이동하기도 좋고 그래서 이런 것들이 많이 사용됩니다. 이런 굵은 거 이거는 이제 제가 산에서 지금 하고 있는 이미지 그대로인데 이런 거는 이제 엄청나게 크기 때문에 들어서 올릴 수가 없습니다. 차에도 뭐 들어 올릴 수도 없고 굴리기도 힘듭니다. 이 정도면 그 자리에서 저는 막 나무를 빼서 그 자리에서 세워놓기 때문에 저 같은 경우는 이런 것도 이제 가능한 거죠. 이런 것이 나무가 너무 작으면은 안 된다는 거죠. 5cm 미만은 나무가 썩어서 표고가 잘 안 자랄 수 있다는 거예요. 너무 작으면. 그런 거 주의하셔야 되고, 너무 크면, 이렇게 크면 대형버섯이나고 수명도 길지만은 늦게 납니다. 천천히 첫발이 더딥니다. 그렇게 이해를 하시면 되겠습니다. 표고버섯 원목 베는 시기에 대해서 말씀을 드리면요. 원목에 영양분이 충분히 지장된 시기, 즉 1월에서 11월에서 1월에 벤다. 저희 같은 경우는 1월에 벤다는 거죠. 우리 지역은 12월에서 1월에 베고 3월 중순에 집중하는 것이 맞다. 이렇게 보는 겁니다. 지방에 따라서 다를 수 있고 나무를 베고 어떻게 두는가에 따라서도 다를 수 있습니다. 결론적으로 표고버섯 종균을 넣을 때 원목의 수분이 40% 이 정도가 적당하다 이렇게 보는데요. 40%를 재기가 힘들기 때문에
주위의 전문가들이 하는 것을 따라하는 것이 가장 좋다고 봅니다. 예, 우리나라는 뭐 크지 않기 때문에 이 범위에서 크게 벗어나지 않습니다. 예, 이렇게 보시고 하면 적당합니다. 예, 제가 보기에. 예. 표고버섯 종균 선택에 대해서 말씀을 드려보겠습니다. 고온성이 나오죠. 저온성하고. 고온성은 그 해에 납니다. 빨리 드시고 싶으면 고온성을 해야 되겠죠. 저온성은 그 다음 해에 납니다. 예. 중온성은 고온성과 저온성 중간이겠죠. 종균은 접종 3일 전에 구입하고成功한 후에는 바로 접종을 하고 스티로폴은 떼지 않는다. 이렇게 되어 있습니다. 이 스티로폴을 떼면 안 됩니다. 예. 떨어졌다 해도 붙여서 넣어야 됩니다. 왜냐하면 이게 이제 말라버리기 때문에 반드시 스티로폴을 붙여서 입구를 막아줘야 됩니다. 예. 요것은 이렇게 이제 들어가 있는 거죠. 요 하얀 부분은 스티로폴 부분이고요. 요 밑에 갈색 약간 부분은 요 밑에 부분입니다. 밑에를 탁 누르면 이 위로 탁 나오는 거죠. 밑에를 탁 누르면 위로 탁 나옵니다. 예. 이렇게 작업을 하시면 되겠습니다. 나무를 뚫는 거는 이렇게 되어 있죠. 지름이 길이가 1m에서 1.2m. 그 다음에 직경이 10에서 15cm. 예. 요 끝은 5에서 10cm 정도를 남겨두고 구멍을 뚫고요. 요 구멍과 구멍 사이는 9에서 15cm. 예. 그리고 요 선과 요 선 사이, 예. 이 나무니까 세로겠죠. 세로와 세로 사이의 요 간격은 5cm 전후로 하면 됩니다. 저 같은 경우에는 좀 널널하게 합니다. 예, 널널하게 해서 뭐 15cm, 10cm 이래 널널하게 하는데 그래도 나는 데는 막 오목하게 납니다. 예, 균사가 퍼져가지고 나는 데는 큰 무리는 없더라고요. 그래도 제가 좀 더 찾아본 결과로 보면 저보다는 좀 다들 더 쏘물게 가깝게 뚫더라고요. 그래 여러분은 요 정도의 요 그림에 맞추어서 대략 하시면 전체적으로 맞을 것 같습니다. 예. 구멍은 이렇게 뚫립니다. 드릴로 탁 뚫으면 이렇게 뚫리고 요거는 요것을 빼서 이렇게 넣는 거죠. 요 구멍 안에. 그러면 이렇게 됩니다. 스티로폴이 밖에 다 보이죠. 예. 이렇게 됩니다. 천공 작업을 한 후에 종균을 구멍 속에 넣고 스티로폴은 떼지 않습니다. 버섯 종균 접종 전에 준비사항이 있습니다. 종균 작업장 주변을 깨끗이 해야 되고요. 표고농사를 대량으로 짓는 사람은 접종하기 전에 버섯 재배장을 청결하고 살균제나 토양 살균제 등을 미리 처리해서 작균을 방지하고 있습니다. 저 같은 경우에는 이제 깊은 산중에 있고 또 일반 농사도 농약을 전혀 사용하지 않기 때문에 농약을 사용하지 않습니다. 작업장에 농약 처리하실 사람은 농약방에 가서 문의를 하시면 되겠습니다. 표고버섯 종균 접종 시기는요. 나무를 베고 한 2달 정도 있다가 종균을 넣는다 이렇게 보시면 됩니다. 남부지방은 3월에 넣는다. 4월까지도 넣죠. 중부지방은 4월 초까지 뭐 가능할 것 같다 이렇게 되어 있습니다. 벚꽃이 필 때 접종을 한다 이렇게 대략 이해를 하시면 됩니다. 활착은 2개월 후에 거의 97% 이상 큰 이상이 없으면 활착은 2개월 후에 다 된다고 보시면 되겠네요. 표고버섯 종균 접종 시에 주의사항이 있죠. 종균을 넣을 때 영하로 떨어지면 종균이 약해서 죽을 수 있습니다. 그래서 3월에서 4월 영하로 떨어지지 않을 때 그때 종균을 넣습니다. 종균을 넣고 균사가 퍼진 상태라도 35도의 고열이 지속되면은 죽을 수 있다 이렇게 되어 있고요. 영하 30도 이하로 되면 또 죽을 확률이 많습니다. 그래서 종균을 넣고 그래서 이제 덮어두는 거죠. 처음에는. 그러니까 어느 정도 너무 심한 온도가 지속되면은 종균이 죽을 수 있습니다. 이거는 이제 드릴을 소개한 부분인데요. 이렇게 뒤에 턱이 탁 있는 이것을 표고버섯 전용 드릴 길이라고 합니다.
요것을 요런 걸 구입을 해야 되죠. 이렇게 끝까지 이렇게 들어가는 거 이거는 너무 많이 들어갈 수 있습니다. 쳐볼 때는. 그래서 이런 것을 구입하는 게 좋아요. 뒤에 턱이 있어 더 이상 나무가 들어가지 않는 거. 드릴 살 때 그 이야기하면은 전용 드릴을 줍니다. 표고버섯 전용 드릴을 그걸 구입하시면 되고요. 요 뭐 네이버나 검색 엔진에서 검색해서 구입을 하셔도 되겠습니다. 요거는 이제 제가 표고버섯 종균 작업으로 네이버 검색을 이미지로 했어요. 그래서 자세히 이런 부분 자세히 보실 분은 네이버에서 검색한 후에 클릭해서 들어가셔서 이분들의 이야기를 보시면은 되겠습니다. 그럼 뭐 좀 더 상세히 보실 수가 있죠. 이것도 똑같은 현상입니다. 밑으로 내려가면서 제가 캡처를 한 건데, 물론 뭐 딸기 이런 거는 뭐 볼 필요가 없겠지만은 이런 부분들 보고 싶으시면 들어가셔서 이분들의 이야기를 듣고 참조를 하시면 되겠습니다. 이거는 이제 표고버섯 접종을 다 하고 나면 이제 나무를 관리를 해야 되죠. 임시 눕히기가 있습니다. 임시 쌓기라 하기도 하고 간눕히기라고도 하는데, 접종 1, 2개월간 임시로 장작 쌓기를 해 놓습니다. 이렇게. 이거 이제 심한 건조를 막아 주려고 하는 겁니다. 골목 내에 충분한 습기가 보존되고 일정한 온도 유지. 그 다음에 직사광선입니다. 직사광선에 노출되지 않도록 해야 하기 때문에 하는 거죠. 종균을 하는 시기인 봄에 건조하기 때문에 버섯나무를 모아서 덮어두지 않으면 종균이나 버섯나무 표면이 말라버린다. 이렇게 너무 건조해지면 안 된다. 이런 말입니다. 한마디로 말하면. 그래서 이제 이런 검은 비닐로 쌓아두기도 하고 덮어두기도 하고 흰 비닐로도 하는 분도 있습니다. 제가 직접 보기도 했고, 그분들은 위에 뭐 이렇게 다른 빛이 덜 들어가는 차광막을 치고 흰 비닐로 폭 쌓아 놓더라고요. 우리나라 경우에는 임시누피를 생략하는 경우가 많은데, 균사가 빠르게 만연되고 작은 침지를 막기 위해서 임시누피를 하면 좋다. 하면 좋겠죠. 그래서 이제 전문가들이 이렇게 하라고 합니다. 또 임시누피기를 한 채 오랫동안, 너무 오랫동안 뭐 1년간 계속 방치를 하면 버섯이 오히려 실패할 확률이 많습니다. 그래서 그때 잘 알아서 해야 되겠죠. 본눕히기, 아까 이렇게 장작처럼 쌓아놨다가 또 우물정자로 놓고 또 벽에목 쌓기도 하고 그렇습니다. 차광막 95%를 덮고 관수가 가능하면 일주일에 1회씩 흠뻑 살수하고 2달에 한 번씩 아래 위를 뒤집어 준다. 참고하셔서 할 수 있는 분은 이걸 하면 좋겠죠. 힘은 많이 들겠지만 그렇게 하면 좋습니다. 우물정자 쌓기는 이제 다 아시죠? 이렇게 우물정자로 이렇게 쌓는 거죠. 이렇게 쌓는 거고, 벽에목은 또 마치 벽에를 놓고 눕히듯이 이렇게 쭉 높여 놓는 겁니다. 쭉 높여 놓는 거. 이게 벽에목입니다. 이것도 뭐 검색을 하고 싶으신 분은 검색해 보면 금방 알 수가 있죠. 그 다음에 표고버섯 원목 세우기입니다. 이거는 이제 제가 직접 산에서 세워놓은 건데, 이 산 비탈입니다. 비탈에 그냥 이렇게 세워놨습니다. 세워놓고 두면 그늘이 보통 이제 이 그늘을 만들어 줘야 되는데, 그거는 지금 여기 안 쓰 있는데 70대 30 정도, 그늘이 70이 돼야 되고 햇빛이 30% 정도 들어오는 것이 좋다, 이렇게 되어 있습니다. 저는 이제 이 산 나무들 사이에 있기 때문에 뭐 어느 정도 자연광에서 적당하다고 생각을 하고 키우고 있습니다. 특별하게 뭐 차광막을 안 칩니다. 나무들 사이에 두었기 때문에 그 버섯이 이렇게 이제 나고 있습니다. 이렇게 이제 세워놓고요. 이렇게 세워놓고 버섯을 먹고 있습니다. 여기도 이제 이건 큰 나무죠. 큰 나무에서도 이렇게 엄청나게 납니다. 구멍을 뭐 좀 저는 느리게 아까 뚫는다 했는데, 느리게 뚫어도 이렇게 막 균사가 퍼져서 다닥다닥에 붙어서 온데 나고 있죠. 이렇게 올라오고 있습니다. 수확 시기를 보면요, 버섯이 발생한 뒤에 비가 오거나
물을 주면 버섯이 물버섯이 됩니다. 품질이 떨어지죠. 물렁물렁하게. 그래서 물을 맞지 않도록 하고 수확을 해야 됩니다. 그리고 표고버섯은 기후가 건조하고 온화한 봄철 표가 제일 좋고, 그 다음이 이 가을이고, 여름에는 물버섯이 되기가 쉬워서요. 그 품질이 좀 떨어지죠. 그리고 너무 더우면 버섯이 중단됩니다. 나오지 않습니다. 비가 많이 오거나 버섯을 많이 하는 경우 비가림을 하는 것도 방법이다. 그러니까 물에 너무 막 비가 계속 오거나 이러면 버섯 품질이 떨어지기 때문에 그것을 이제 방지하기 위해서 비가림을 하는 거죠. 예. 백화고라고 있죠. 표고버섯의 백화고, 저희들도 이제 백화고를 많이 땁니다. 따는데 백화고버섯은 표고버섯의 최고 품질로 거북이 덩치는 갈라져 그 사이에 하얀 꽃처럼 되어 있는 표고버섯을, 이런 표고버섯을 백화고라고 합니다. 황사나 황바이러스에 탁월한 효과가 있다고 되어 있고요. 미국 FDA에서 항암식품으로 인정을 한 그런 버섯입니다. 항산화와 항바이러스 효과는 피부 노화를 억제하고 아토피, 여드름, 습진, 기미 등 피부 질환에 탁월하다고 되어 있고요. 안 좋은 콜레스테롤을 체외로 배출한다, 이렇게 되어 있습니다. 비타민 D, B가 풍부하여 악성 빈혈과 그룹병, 골다공증 예방, 노인, 어린이와 갱년기 여성에게 효과가 있다, 이렇게. 요 부분은 효과 부분, 효능 부분은 제가 검색해서 그냥 제가 공부한 내용을 적은 겁니다. 예. 이거는 그렇게 참고를 하시고 더 검색을 해서 찾아보시면 되겠습니다. 요거는 이제 제가 산에서 말리고 있는 광경을 찍어 놓은 건데요. 표고버섯 벌레를 내보내려고. 표고버섯 이 뒤쪽에 벌레가 많이 숨어 있습니다. 예. 그래서 따다 보면 벌레가 많아가지고 바로 썰기보다는 이렇게 널어놨다가 썰면은 벌레도 없고 좋더라고요. 그래서 이렇게 널어놨습니다. 표고버섯 말리기, 요거는 이제 제가 이렇게 썰면 됩니다. 썰어서 말리면 되죠. 이렇게 통째로 말리는 분도 있고요. 예. 이렇게 썰어서 말리면 됩니다. 예. 네이버에서 검색을 한번 해보시면 잘 나와 있습니다. 그리고 쉽게 썰어 말리면 되죠. 예, 물버섯 안 되고 그래. 물을 먹으면 물버섯이 되죠. 이런 것 같은 경우에 많이 지금 맞아서 물버섯이 된 상태입니다. 이것도 백화가 안 되고 자꾸 이렇게 되죠. 비를 맞기 전에 수확하는 게 좋다, 이런 이야기입니다. 버섯이 자란 원리를 한번 설명을 하면요. 버섯이란 균사가 엉켜서 밖으로 튀어나오는 것이 버섯이다, 이렇게 되어 있고, 나무가 젖었다가 마르면서 균사가 퍼지면서 큰다. 예, 나무가 젖었다가 그 다음에 마르면서 군사가 퍼진다, 이거죠. 그 퍼지어서 군사가 엉켜서 밖으로 튀어나오는 것이 버섯입니다. 예. 온 습도를 잘못 맞추면 늦게 나고, 잘 맞추면 빨리 나겠죠. 이렇게 수확을 하고 있습니다. 그리고 버섯의 물주기에 대해서 이제 한번 말씀을 드려보면, 표고나무 원목의 물주기는 15일에 한 번 주는데 2일 동안 계속 준다. 이거는 이제 하우스 하시는 분들, 설 기준으로 말씀을 드리고요. 저는 산 속에 있어서 물을 못 줍니다. 그냥 자연 상태에서 키우기 때문에 못 주고, 하우스 하시는 분들은 이렇게 하니까 관수가 가능한 분들은 참고해서 물을 이런 식으로 주시면 되겠습니다. 15일에 한 번 주는데 이틀 동안 푹 준다. 예. 그런데 물에 담가 놓을 때는 사정이 다릅니다. 너무 오래 담가 놓으면 죽는다 그래요. 다. 그래서 물에 담가 놓을 때는 8시간 정도 담가 놨다가 끄집어내야 됩니다. 예. 이틀 동안 안 됩니다. 예. 더 이상 되면 죽는다, 이렇게 되어 있으니까 이틀 동안 주는 거, 이거는 하우스에서 물 뿌리는 방식을 해서 주는 거고요. 이렇게 푹 담가 놓는 게 아니니까, 예. 요거는 이렇게 참고하시고, 예. 물 관수가 가능하신 분들은 좀 더 검색하시고 해서 좀 더 전문가들한테 문의를 하시고 그렇게 하시면 되겠습니다. 네,
이것으로서 제2탄 표고버섯 2탄을 제 나름대로 좀 순서를 정해서 체계적으로 설명을 한번 드렸습니다. 물론 부족한 부분이 많겠습니다만은 그래도 좀 참조가 돼서 표고버섯 농사 짓는데 수확에 많은 보탬이 되었으면 합니다. 감사합니다.